আপনে আউক্কা ভাগনা, আপনে আইছইন রে বা লন্ডন থাকি বাক্কা কদিন বাদে। তো এখন আপনারে আনছি কিতার লাগি আমি? জাগা তো আপনার কররাম আমি, আপনার জাগা আমি কররাম নানি, বাগি কররাম নানি প্রত্যেক বছর। এখন আমরার হউ পাড়ার এরা তো একটু শক্তিশালী নায়নি, তো তারার অইছে অখান, আপনার অইছে অখান। এখন দেখউক্কা, আইল যাইতো সুজা, এখন তারা আপনার আইল ঠেলাইয়া 2 আত ভিতরে হারাইছে। এখন আমি যুদি মাতি কুন্তা, তে তারা লাঠি টুটি লইয়া বার অই যায়। আমি বেটা গরিব, একলা বেটা, আমার আছে দুই তিন ফুড়ি, ফুয়াইনও নাই যেনে লাঠি লইয়া বার অইতো। আর আমরার গুষ্টি যেনে কইতা, গুষ্টিরে তারা কিতা করছে, বাজারো গেলে চা এক ফুটা খাবায়, আর নাইলে পকেটে 100, 200, 50 টেকা হারাইয়া দিলায়। আমি যে সময় তারারে লইয়া বই একটা লইয়া মাতামাতি করতাম, তারা কিতা করে, ও দুন্দুর মুন্দুর করে, নাইলে একগু আইন, একগু আইন না, ঘরো বইয়াও কইবো যেনে, "না, আমার সমস্যা আছে, আমি যাইতাম আর অখানো", ডাকো তারা আয় না। কেনে হিতার মুখামুখি করতো চায় না। আপনে বুঝরা নি আমি কিতা কইরাম আপনারে? বুঝরাম, বুঝরাম। হিতার মুখামুখি করতো চায় না, কেনে বাজারো গেলে নি তা, "এই, তুই দেখি আমার পক্ষ দিলে না, তুই আমি চাও খাবাই তোরে বাজারো।" ইতা অয় নি তুমারে? ওই, ওই। তো এখন আমি কিতা আপনার আইল লইয়া আমি মাইর করতাম নি? আপনে দেশো আইছইন, আপনে অখান তারার লগে মাতউক্কা, মাইত্তা অখান ঠিক করিয়া যাউক্কা। কেনে আমি গরিব বেটা, আমারে যুদি কল্লাত মারি দেয় বাড়ি একটা, আমি ডাক্তরিরও পয়সা নাই, আর আপনারারে ফোন করলে সব সময় মিলেও না। আর আপনারা কইন যেন, "এ, আইল ঠেলাইয়া কবরো লইয়া যাইবোগি নি", অউতা কইন আপনারা, অউতা কইন। তে এখন দেখউক্কা, 3 আত 4 আত জাগা আপনারার নিলোগি। আর আপনারা যুদি বারে বারে আপনারা ভাইয়াইন্তে উঠা কইন যেনে, "এই, আমরার বাপেও নিছইন না কুন্তা কবরো, দাদায়ও নিছইন না, আইল 2 আঙ্গুল ঠেলাইয়া কিতা ইগুন কবরো লইয়া যাইবোগি নি?" আচ্ছা, বিষয়টা কবরো লইয়া যাওয়া নায়, বিষয়টা অইলো এ কিতার লাগি ইতা করতো। তো আমরা বইতাম অইবো একদিন। তে একদিন আপনারা বউক্কা, আপনারা লন্ডন, আপনারা ভাইয়াইন্তর লগে গফ করউক্কা, গফ করিয়া ফোন করউক্কা, আলাপ করউক্কা, আলাপ করিয়া বাড়িত একদিন বইমুনে আমরা। বইয়া সংশোধন করিয়া দেওয়া, আমি পারতাম না গরিব বেটারে মাইর করতাম তারার লগে। মানে আমরার গুষ্টির মানষে আমরার পাশ দেয় না, নিজর গিয়ে যুদি নিজর গুর লগে থাকে না, তে তো আমরা আগুয়াইতাম পারতাম না। আচ্ছা, আমি দেখি আমার মামুজি একজন আছইন লন্ডন। আচ্ছা। তে আমার মামুজির লগে আগে ফোন দিলে একটা পরামর্শ বুঝিয়া, আর আপনারে আমি জানাইমুনে। ওই, ওই। কেনে হাছা তো কতউ, আপনারা যে কথা কইন, যেনে আইল ঠেলাইয়া, মাইর করিয়া, মার্ডার করিয়া, কিতা অইবো? জাগা জমিন যেনো আছে, অউ যেনে মাটি দেখরায়, অউ মাটি অনউ থাকবো। বুঝছইন নি? আমরা মরি গেলে আমরার থুড়া এক জারা জাগার মাঝে যাইমু। ই জাগাও নিতাম না, ই আইলও নিতাম না, ই টেকা পয়সা নিতাম না, অউ যেনে আমরার বাড়ি ঘর আছে, ইতা তো আমরা কুন্তা লইয়া যাইতাম না। না, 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 ইতা কুন্তা যাইতো না লগে। এরা, ই এলাকার মানুষে এরা জিনিসটা বুঝেও না। এর লাগি আপনারা বুঝইন, এর লাগি আমি আপনারারে ফোন করলে আপনারা উঠা কইন যেনে জাগা জমিন লইয়া ই কিতার লাগি দরবার কররায়, বেজাল কররায়, ইতা কবরো লইয়া যাইবোগি নি? কিন্তু আপনারা বুঝরা না তো, গ্রামো বাস করউক্কা, দেখবানে একটা না একটা বেজাল, একটা যুদি আমরার মানষে যুদি বুঝিলিতো যে ইতা তুচ্ছ জিনিস, ইতা লইয়া মাইর করা ঠিক নায়। এর লাগি অউ যেনে আপনার আব্বা তারা যেনে আগর আমলো, তারা ইরে বেজাল বেশি অইছে রে কিতার লাগি, একজনে আরকজনর ডাক মানতো। একজনে যুদি মুরব্বি কইলিতা, অউ যেনে আমার দাদায়ও কইতা, "এ ওটাইন, অগুরে অখান দিলা, অগুরে অখান দিলা", তারা মুখে সবতা করতো, বিশ্বাসর উপরে। এখন আপনারা তারা বুঝরা না, লন্ডন থাকইন, যে আইজ কাইলকুর জমানা আর সমান রইছে না, বুঝছইন নি? এখন আগে যেতা আছলা, তুমার বিচারো আইলে মাটিত বওয়াইতা মুরব্বি অকলে, অউতা এখন অইগেছইন বিচারি অকল। ই কিতা কও? বুঝছো নি? আপনারা তো লন্ডন হাওয়া বাতাস বুঝরা না বাংলাদেশর। জাগা জমিন আইজকাল টিকাইয়া রাখতে অইলে দেশো আইতে অইবা, থুড়া পাওয়ার থাকতে অইবা। আইজকাল পাওয়ারে সবতা নু। কিতা, কিতা কও? আমি তো যেছাতা করউক্কা, আমি বুঝি না। আপনে তারার লগে মাতউক্কা, অউ যেনে আইলটা, অউ আইলটা তারার লগে মাইত্তা সুজা করিয়া যাউক্কা। আমি পারতাম না মাইরটাইর কেউর লগে করতাম, আর আমি চাইও না কেউর লগে মাইর করতাম, কেউর লগে মন বাজরা বাজরিও করতাম চাই না। আর আপনে ওটা দেখবা, ওটা দেখইন জানু, ও গুষ্টির সকলরে ডাক দিয়া বইয়া যে করো, কারণ আচ্ছা, আমি একদিন আর কাম নাই। মানুষরে আমি ডাক দিলাইমুনে। আচ্ছা। ডাক দিয়া আর মামুজিরে ফোন দিলাইমুনে, আমরা ভিডিও কলেও মাতি দিমুনে, মামুজি লগে তা মানে আমি তা ফোনে লগে? হয়। আচ্ছা, আর আপনেও থাকি দিবা লগে। আচ্ছা, আপনে লন্ডনি মানুষে, মেঘ টেঘ আইবো, আইবো, বাদে মেঘে ভিজলে আবার তাপ উঠি যিবো। আইও, বাড়িতে গি।